రావులపాలెం ఎస్ఐ గారికి మరియు వాళ్ళ సిబ్బందికి రాబడినటువంటి సమాచారం మేరకు కొండమూడు దగ్గర ఉన్నటువంటి వీరమ్మ కాలనీలో చంద్రశేఖర్ రెడ్డి, వెంకటేశ్వర్లు, మస్తాన్ షరీఫ్ అనేటువంటి వాళ్ళు ఎప్సన్ ప్రింటర్ సహాయంతో 500 రూపాయల నోట్లను దొంగ నోట్లు తయారు చేసి వాటిని అమ్ముతున్నారని చెప్పేసి సమాచారం రావడం. వెంటనే ఎస్ఐ గారు తన సిబ్బందితోటి ఈ వీరమ్మ కాలనీలోని చంద్రశేఖర్ రెడ్డి యొక్క ఇంటి మీద రైడ్ చేసి ఆ ఇంట్లో ఉన్నటువంటి ప్రింటర్, అట్లానే కటింగ్ ఉపయోగించేటువంటి కటింగ్ మిషన్, అట్లానే సుమారు నోట్లని సీజ్ చేయడం జరిగింది. అట్లానే వీళ్ళు అంతకుముందు తయారు చేసినటువంటి 15 దొంగ నోట్లను డిఫరెంట్ ప్లేసెస్లో సర్క్యులేట్ చేశారు. అవి ముఖ్యంగా ఈ తిరునాళ్ళస్, దేవరంపాడు తిరునాల, కోటప్పకొండ తిరునాల, అట్లానే నైట్ అవర్స్లో ఈ తోపుడు బండ్లు ఉన్నటువంటి ముసలి పర్సన్స్ని ఐడెంటిఫై చేసుకుని కంగారుగా హడావుడి చేసి ఈ నోట్లని సుమారు 15 నోట్లని సర్క్యులేట్ చేశారు. కాబట్టి ఎవరైనా కానీ ఇటువంటి మంచి ఇన్ఫర్మేషన్ ఉన్నట్లయితే పోలీస్కి తెలియజేస్తే తక్షణమే ఇటువంటి దొంగ నోట్లు అనేటువంటివి చలామణి కాకుండా పోలీసు వాళ్ళు కఠిన చర్యలు తీసుకుంటారు. అట్లానే ఈ 3 ముద్దాయిలను కూడా ఈరోజు అరెస్ట్ చేశాము, కోర్టుకు ప్రొడ్యూస్ చేయడం కూడా జరుగుతుంది.